이렇게 하나? 버스로 안 되는 건데. 똥! 여기 좀 비 내리면 넘치는 거 아니야? 와, 무서운데? 우리 올 때 못 올 수도 있다. 아니야, 올 수 있어. 그렇게 긍정적으로 생각해야지. 진짜? 내가 후루룩 껍질 먹으면 안 된대, 여기는. 그냥 12월 해도 10유로 이상 절대 주면 어제 막 32유로 가가 있습니다. Good evening. We are pleased to welcome you on board the Freccia Rossa 1000
94:37. The train will arrive in